సౌత్ ఇండియా షాపింగ్ మాల్లో బ్లాక్ బస్టర్ ఆషాఢం #1 కిలో సేల్. ఐ డ్రీమ్ వీక్షిస్తున్నటువంటి ప్రేక్షక దేవుళ్ళకి నా యొక్క హృదయపూర్వక నమస్సుమాంజలు. నేను మీ డాక్టర్ టి బాలకృష్ణన్, ఆయుర్వేద వైద్యరత్న, శ్రీ కౌశిక్ ఆయుర్వేద మల్టీ థెరపీ హాస్పిటల్ దిల్సుఖ్నగర్ నుండి మాట్లాడుతున్నాను. మేము ప్రసారం చేస్తున్న, మేము చెప్తున్నటువంటి ఆరోగ్య సంచిక కార్యక్రమాలు మీరందరూ చాలా ఉత్సుకతతో, ఆసక్తితో వీక్షిస్తున్నారని తెలుస్తుంది. మీకున్నటువంటి సమస్యలు, ఇతరత్ర అన్ని రకాల విషయాల గురించి కూలంకుషంగా చర్చిస్తున్నాం. అలాగే మీకు ఏదైనా సమస్యలు ఉన్నట్లయితే ఈ ఛానల్లో మా నంబర్ స్క్రోల్ అవుతూనే ఉంటుంది. నంబర్కి మీకు మా నంబర్కి ఫోన్ చేసేసి మీకు అవసరం ఉన్నటువంటి సమస్యను మాతో నేరుగా సంప్రదించవచ్చు. అలాగే దానికి సంబంధించినటువంటి సలహాలు, సూచనలు ఫోన్ ద్వారా ఇవ్వడం జరుగుతూ ఉంటుంది. అలాగే ఈరోజు వచ్చేసి మామూలుగా వాతావరణ మార్పులు చాలా జరిగాయి. వేసవికాలం పోయి వర్షాకాలం వచ్చింది. వర్షాకాలం కూడా పూర్తిగా రాలేదనే చెప్పాలి. ఎందుకంటే ఎండాకాలం పోయింది, వర్షం వస్తుంది. ఈరోజు వర్షం పడుతుంది, రేపు ఎండగా కొడుతుంది బీభత్సంగా. అంటే సమంగా లేదు. వర్షాలు పడితే ఎలాంటి ప్రమాదం లేదు. అలాగే సగం రోజు వర్షం కురవడం, మరుసటి రోజు ఎండలు విపరీతంగా రావడం, వేడి ఎక్కువగా ఉద్భవించడం, ఇలాంటి పరిస్థితులు ఏంటంటే మనుషులని అనారోగ్యానికి లోన్చేస్తుంటాయి. సో వాతావరణ పరిస్థితుల వల్ల వచ్చేటటువంటి చాలా సమస్యలు, చాలా రకాల వ్యాధులు వస్తుంటాయి. వాటినే వైరల్ కంజక్టివిటీ డిసీజెస్ అని చెప్పేసి కూడా అంటాం. అంటువ్యాధుల నిర్మూలన కార్యక్రమాన్ని ఈ మధ్య గవర్నమెంట్ కూడా, ప్రభుత్వం కూడా చేపట్టింది. సో ఏమొస్తాయి మరి ఈ వాతావరణ మార్పుల వల్ల? ఏమేమి వస్తాయి? డయేరియాస్ రావచ్చు, వామిటింగ్స్ రావచ్చు, జ్వరాలు రావచ్చు. అలాగే వైరల్ కంజక్టివిటీతో జలుబు, దగ్గు, జ్వరం ఇలాంటివి వస్తుంటాయి. సో అందువల్ల చాలా జాగ్రత్తలు తీసుకోవాల్సిన అవసరం ఎంతైనా ఉంది. ఎలాంటి జాగ్రత్తలు తీసుకుంటే మనకి జబ్బుల నుండి బయటపడవచ్చు అని చూసినట్లయితే, బయటకు వెళ్ళినప్పుడు గొడుగు తీసుకొని వెళ్ళడం, లేదా క్యాప్ పెట్టుకొని వెళ్ళడం ఎంతైనా మంచిది. అలాగే వర్షంలో బయటకు వెళ్ళకపోవడం చాలా ఉత్తమోత్తమం. వర్షం పడుతున్నప్పుడు బయటకు వెళ్ళకపోవడం చాలా మంచిది. అలాగే ఎండ తీక్షణంగా ఉన్నప్పుడు కూడా బయటకు వెళ్ళకూడదు. సో ఈ రెండు సందర్భాల్లోనూ మనని మనం కాపాడుకోవడం చాలా మంచిది. దానికి కాను క్యాప్స్ పెట్టుకోండి, వెహికల్ పైన వెళ్తే హెల్మెట్ పెట్టుకోండి, లేదా గొడుగు పట్టుకొని వెళ్ళండి. ఇలా చేయడం వల్ల వాతావరణ పరిస్థితుల నుంచి మనని మనం రక్షించుకోవచ్చు. అలాగే మరి ఇంటి చుట్టూ ఉన్నటువంటి విండోస్, కిటికీలు కానీ, ద్వారాలకు కానీ మస్కిటో డోర్స్ అలాంటివి ఫిక్స్ చేసుకోవడం ఎంతైనా మంచిది. లేదా మనం పడుకునేటటువంటి మంచాలకి దోమతెరలను బిగించుకోవడం ఎంతైనా మంచిది. అలాగే ఇంటి చుట్టూ పరిసర ప్రాంతాల్లో వర్షపు నీరు నిలవకుండా, మురికి నీరు నిలవకుండా జాగ్రత్తలు పడాల్సిన అవసరం ఉంటుంది. మొన్నటి వరకు వేసవి కాలంలో కూలర్లు అన్నీ వాడి ఉన్నాం. మరి కూలర్లు పరిశుభ్రంగా ఎండబెట్టేసి లోపల పెట్టుకోవాల్సిన అవసరం ఉంటుంది. కూలర్లో నీళ్ళు అలాగే ఉంచడం, లేదా చెట్ల కుండీల్లో నీరు నిల్వ ఉంచడం, లేదా ఇతరత్ర ప్లాస్టిక్ డబ్బాలు కానీ, ప్లాస్టిక్ సీసాలు కానీ అలాగే ఉండి వాటిలో కొన్ని నీరు ఉండడం వల్ల కూడా చాలా వ్యాధులు ప్రబలే అవకాశం ఉంది. అందువల్ల ఇంటి చుట్టూ పరిసర ప్రాంతాల్లో నీటి నిల్వ లేకుండా, మురికి నీరు చేరకుండా మనం జాగ్రత్త పడాల్సిన అవసరం ఉంటుంది. వాటి వల్ల చాలా రకాల వ్యాధులు వచ్చే అవకాశం ఉంది కనుక ఈ జాగ్రత్తలు పాటించాల్సిన అవసరం ఎంతైనా ఉంది. అలాగే మరి ఎలాంటి జబ్బులు వస్తాయి చెప్పుకున్నాం. దానిలో మరీ ముఖ్యంగా జలుబు, దగ్గు, రొంప. విపరీతమైన జలుబు వస్తుంది. ఒకరికి జలుబు వచ్చిందంటే ఆ ఇంట్లో దాదాపుగా వెంటనే వితిన్ 1-2 అవర్స్లో జలుబు ఇంకొకరికి వచ్చే అవకాశం ఉంది. జ్వరం కూడా అలాగే, ఒకరికి వస్తే ఇంకొకరికి వచ్చే అవకాశం ఉంది. ప్రజెంట్గా జలుబు గురించి తెలుసుకుందాం. జలుబు, దగ్గు ఈ రెండు తెలుసుకుందాం. ఇది ఒక రకమైన వైరస్ వల్ల, వాతావరణంలో మార్పుల వల్ల వస్తుంది అని చెప్పచ్చు. సో ఎలా వచ్చినా జలుబు వచ్చేస్తుంది. దానివల్ల తుమ్ములు రావడం, నాసిక నుండి అంటే ముక్కు నుండి నీరు కారిపోతూ ఉండడం సంభవిస్తుంది.
తుమ్ములు విపరీతంగా వస్తుంటాయి, దానివల్ల తలనొప్పి, కళ్ళలో నుంచి నీళ్లు కారడం ఇలాంటివి వస్తుంటాయి. అదే పనిగా తుమ్ములు వస్తుంటాయి, ఎంతసేపటికి తగ్గే అవకాశం ఉండదు. సో ఈ జలుబు చేయగానే మనం ఏం చేస్తాం, వెంటనే వెళ్ళేసి మెడికల్ షాప్కి వెళ్ళి జలుబు తగ్గించే గోళీలు తెచ్చి వేసుకుంటూ ఉంటాం. అలా ఏమాత్రం చేయకూడదు. అలా చేయడం మనకున్నటువంటి పరిస్థితిని మరీ విషమించేలాగా చేస్తుంది. కాబట్టి ఎవరికి వారుగా సొంత వైద్యం చేసుకోవడం ఏమాత్రం మంచిది కాదు అనే చెప్పాలి. తప్పనిసరిగా వైద్యుల్ని సంప్రదించి వైద్యుల పర్యవేక్షణలో మాత్రమే ఈ జలుబుకు సంబంధించినటువంటి మాత్రలు వాడడం ఎంతైనా అవసరం. అంతేకాని మీకు మీరుగా వాడడం, సొంతగా మెడిసిన్స్ కొనుక్కొచ్చి వేసుకోవడం ఏమాత్రం సబబుగా ఉండదు. మరి మనం ఇంట్లో తగ్గించుకోవడానికి జలుబుకి ఏమైనా ప్రత్యామ్నాయ మార్గాలు ఉన్నాయా? ఉన్నాయి. అవి మీరు ఇంట్లో చేసుకోవచ్చు. ఒకటి, బ్లాక్ పెప్పర్ పౌడర్, నల్ల మిరియాల పొడి అందరి ఇళ్లలోనూ ఉంటుంది సహజంగా. మామూలుగా టీ పెట్టుకుంటూ ఉంటాం కదా, ఒక కప్ టీకి చిటికెడు ఈ మాత్రం బ్లాక్ పెప్పర్ పౌడర్ వేసేయండి, బాగా మరిగించేసి ఆ టీ ఉదయం సాయంత్రం తాగుతూ ఉండండి. అలా తాగడం వల్ల ఏంటి, మనకి జలుబు తగ్గిపోయే అవకాశం ఉంది. అలా 1-2 రోజుల్లో తగ్గుతుంది. ఒకవేళ అప్పటికీ తగ్గనట్లయితే మాలాంటి ఎక్స్పర్ట్స్, అనుభవజ్ఞులైన ఆయుర్వేద వైద్యుల్ని సంప్రదించండి. మీకున్నటువంటి జలుబు, దగ్గు 2 తగ్గిపోయే అవకాశం ఉంటుంది. ఇలా ఈ విధంగా మనం పైన చెప్పినటువంటి చిట్కాలని పాటించండి. ఇంకొక రకం చిట్కా కూడా ఉంటుంది. మామూలుగా అందరికీ కారం తెలుసు, ఇడ్లీలలో కారపొడి అని మనం తింటూ ఉంటాం. అలా కాకుండా చిన్నుల్లిపాయలు అంటే వెల్లుల్లి, లసూన, వెల్లిపాయలు, కారపొడి సమానంగా చేర్చి దాన్ని పౌడర్ కింద కొట్టేసి రోజు ఒక 2 ముద్దలు రైస్ ఆ కారపొడితో తింటూ ఉన్నట్లయితే తప్పకుండా జలుబు తగ్గుతుంది. ఈ 2 చిట్కాలు పాటించేసి మీకున్నటువంటి జలుబును, దగ్గుని తగ్గించుకోవచ్చు. ఎలాంటి ప్రమాదం ఉండదు, చాలా జాగ్రత్తగా తగ్గుతుంది. 2 రోజులు చూడండి, 3 రోజులు చూడండి, అప్పటికీ తగ్గకుంటే మాత్రం తప్పనిసరిగా వైద్యుల్ని సంప్రదించాల్సిన అవసరం ఉంటుంది. సో తగ్గని పరిస్థితిలో మా ఆసుపత్రికి వచ్చినట్లయితే మీ శరీర తత్వాన్ని బట్టి మీ నాడీని పరీక్షించి మీకు అవసరం ఉన్నటువంటి మందులు సూచించడం జరుగుతుంది. లేదా జలుబు, దగ్గుకాను ఇక్కడ కాఫెక్స్ అనే పౌడర్ ఉంటుంది. ఈ పౌడర్ని నిరవధికంగా తగ్గే వరకు వాడుతూ ఉన్నట్లయితే తప్పనిసరి తగ్గుతుంది. వితిన్ 3-4 డేస్ డైరెక్ట్ ఈ పౌడర్ వాడుతూ ఉంటే తప్పకుండా తగ్గుతుంది. ప్రివెన్షన్ ఫర్ కోల్డ్ అండ్ కాఫ్ ఆల్సో. జలుబు, దగ్గు లేకపోయినప్పటికీ నార్మల్ పర్సన్స్ కూడా ఈ మందును వాడుతూ ఉన్నట్లయితే ప్రివెన్షన్ ఫర్ కాఫ్ అండ్ కోల్డ్, జలుబు, దగ్గు రాకుండా కాపాడుకోవచ్చు. రాకముందే అడ్వాన్స్గా కూడా వాడవచ్చు, వచ్చాక కూడా వాడవచ్చు. కాఫెక్స్ పౌడర్ అనేది ఏంటి అంటే ఒక 1/2 స్పూన్ మోతాదు 1 కప్ ఆఫ్ మిల్క్కి వేసేసి 5-10 నిమిషాలు మరిగించి ఉదయం సాయంత్రం తాగుతూ ఉన్నట్లయితే ఒక 15-20 డేస్ వాడితే ఈ వర్షాకాలం, చలికాలం వరకు మనకి జలుబు, దగ్గు రాకుండా కాపాడుకోవచ్చు. అడ్వాన్స్ మెడిసిన్ అన్నమాట. సో ఎవరైనా ప్రివెన్షన్ కోసం అవసరం ఉన్నా లేదా జలుబు, దగ్గు తగ్గట్లేదు, జలుబు, దగ్గు బారిన పడినాం అనుకున్న వాళ్ళు నేరుగా మమ్మల్ని సంప్రదించి ఈ కాఫెక్స్ పౌడర్ తీసుకుని వాడవచ్చు. సో చూసారు కదా, ఈ కార్యక్రమం మీకు పూర్తిగా నచ్చిందని అనుకుంటున్నాను. ఇంకా ఏవైనా సలహాలు, సూచనలు ఉన్నట్లయితే వాట్సాప్ ద్వారా మా ఛానల్కి తెలపండి, లేదా స్క్రీన్ పైన మా నంబర్ స్క్రోల్ అవుతుంది, మాతో నేరుగా సంప్రదించవచ్చు. ఓకే, సెలవు. Sir, one life lesson what medicine has taught you. Whatever you can do without expecting. బట్ ఐ రియలీ బిలీవ్ మన పాజిటివ్ యాటిట్యూడ్ ఉంటేనే మనం ఏదైనా సాధించగలం. గట్ని మనం కరెక్ట్గా డీల్ చేసినట్లయితే అది మనకి పాజిటివ్ హార్మోన్స్ని రిలీజ్ చేస్తుంది. షుగర్ వచ్చిన వాళ్ళ పరిస్థితి ఏంటి? పొట్ట దగ్గర పెరిగితే దాన్ని ఆండ్రాయిడ్ అంటారు, ఆండ్రాయిడ్ ఫోన్ కాదు. అసలు థాట్స్ ఎందుకు వస్తాయి? బ్రెయిన్ డెడ్ అంటే దానికి ప్రపంచం అంతా కూడా కొన్ని నిర్దిష్టమైనటువంటి లక్షణాలు ఉన్నాయి. మానసికంగా ధైర్యంగా ఉంటే క్యాన్సర్ జయించవచ్చు. యు ఆర్ అ డాక్టర్ ఫర్ అ కాజ్ సార్, అంతే. వాళ్ళకి వచ్చిన ఆదాయం కాకుండా ఫ్రీ సర్వీస్ ఎంతమందికో చేస్తుంది.